ต้องขอบอกไว้ก่อนเน่อ ในเวลาแม่แลงวันนี้ เฮาบ่มีก๋านโทรเข้ามาเน่อ เฮาจะได้งดใจ๊ก๋านเปิดอู้จ๋าพรรณนาฮับเสียง อันมาแต่ก๋านโทรผ่านตางวิทยุ เพราะวันนี้เฮาได้มีก๋านอัดเสียงนะ ปะปบกับญาติโยมสาธุชนกั๋นแตน เพราะอาตมาภาพก็ติดงานตังหน้านะ เพราะฉะนั้นวันนี้เฮาจึงได้เป๋นก๋านอัดเสียง เพราะฉะนั้นก๋านโทร คนใดเจียดจะโทรมาหน้าสายวิทยุ วันนี้เฮางดก่อนเน่อ เพราะว่าอาตมาภาพต้องเดินตางออกไปปะปบกับสาธุชนในบางส่วน ในวันนี้ก็มีธุระ เปิ้นก็ใค่หื้อไปแอ่วไปหา มันจึงได้เดินตางไปแอ่วหาเปิ้น ไปอู้ไปจ๋าเปิ้น ก็ยังว่านะ ญาติโยมตังหลาย ธุระตุ๊ธุระพระอะเนาะ เพราะว่าเฮาก็ได้ติดค้างกำก่อนว่าปี๋นี้นะ ตางวัดห้วยแหนเฮาจะมีก๋านปลุกเสาศาลา เป๋นศาลาบาตรแวดวิหารนะ แต่เพราะยังว่านะ งบประมาณมันบ่เถิงคราว หลังจากได้กฐินแล้วหมด เฮาก็ไปแป๋งซุ้ม ไปลงตังซุ้มประตู๋ งบประมาณตี้จะได้มาตังแป๋ง หมื่นป๋าย ป๊าดโธ่ เฮ้ย ไก๋เขี้ยวเจียนล่ำ ญาติโยมตังหลาย เพราะฉะนั้นนะ ปี๋นี้เฮาก็จ๋ำเป๋นต้องได้เลื่อนก่อน พอดีโยมก็โทรเข้ามาหา ก็จะเลยจ๋ำเป๋นนะ ก็ไปบอกเปิ้นก่อน ปี๋นี้บ่ต้าเน่อ หลายผู้หลายท่านว่าก็ท้วงเข้ามา ท้วงเข้ามาเนาะ ว่าตังค์จตุปัจจัยตี้ได้มานะ ปี๋นี้มันได้แสนป๋ายเนาะ ก็เอาไปลงตังซุ้มประตู๋นะ คนใดถ้ามาวัดห้วยแหนก็จะหันนะ ซุ้มประตู๋ยังตั้งอยู่หน้าวัดบ่แล้วดี บ่แล้วดักกำเตื้อ ญาติโยมตังหลาย พอดีโยมเปิ้นก็มาก่อเก๊า ก่อร่างสร้างแป๋ง พอดีโยมตังก๋านแป๋งซุ้มประตู๋นี่ งบประมาณเปิ้นเฮงกว่า เฮาก็จึงได้มีก๋านก่อร่างสร้างแป๋งตังซุ้มประตู๋เหียก่อนนะ งบประมาณตี้มันอ่อน เฮาก็จ๋ำเป๋นต้องได้หยุดไว้ตังศาลานะ ญาติโยมตังหลาย เพราะฉะนั้น วันหน้าวันต๋า อาตมาภาพก็จะได้ประกาศบอกบุญไปแหมกำนึ่งเน่อ วันนี้ขอสุมมอก ขอสุมา ขออภัยแต๊ๆ มากำนี้เข้าสู่เรื่องของเฮา เรื่องหยังตี้เฮาจะได้เล่าติดค้างกั๋นไว้ ญาติโยมตังหลาย บุญนำกรรมแต่ง บ่มีอะหยังบังเอิญเกินไปในพระพุทธศาสนา สิ่งตี้นำเฮามาปะมาปบกั๋น มันมีก๋านเป๋นไปโดยหยัง บุญตี้ฮ้องว่าเป๋นตั๋วนำ กรรมตี้ฮ้องว่าเป๋นตั๋วแต่งเนี่ย ญาติโยมตังหลาย เพราะฉะนั้นวันนี้เฮาก็จะได้ฟังเรื่องของพระยัสสกุลบุตร กำนี้ศรัทธาตังหลายเฮาจะฮู้นะ ว่ามีตี้มา เป๋นจาใด กำว่าบุญนำและกรรมแต่งนี้ ญาติโยมตังหลาย เจริญพรอย่างยิ่งเน่อ ต๋ามกรรมหากแต่งหื้อได้เป๋นไป พระยัสสกุลบุตรนี่นะ ญาติโยมตังหลาย เป๋นตี้มาของวลีตี้ว่า ตี้นี่วุ่นวายหนอ ตี้นี่ขัดข้องหนอ กำนี้พระยัสสกุลบุตรเน่อ เป๋นคนกล่าว เพราะพระยัสสกุลบุตรนี่ เดิมทีญาติโยมตังหลายเฮาฟังตี้ตุ๊เจ้าได้กล่าว ได้อู้จ๋าตั้งเก๊าเอาไว้ ตี้ว่ามีหยังบังเอิญเกินไป สำหรับในพระพุทธศาสนา มันมีตั๋วเหตุแห่งปัจจัย มันมีตั๋วหื้อเกิดซึ่งเหตุ เหตุหื้อมีซึ่งผล เพราะฉะนั้นศรัทธาตังหลาย คนเฮาเกิดมากู้คู่กู้คนนี่เป๋นตั๋วบุญนำและกรรมแต่งเน่อ พระยัสสกุลบุตร จื้อนี้ตั้งเก๊าเอาแต่ก๋ำเนิด จื้อยัสสะ กุลบุตร ป้อเป๋นเศรษฐี แม่นั้นจื้อนี่เฮาจะฮู้จักดี ถ้าตุ๊เจ้าเอ่ยจื้อไป ศรัทธาตังหลายจะอ๋อตันที ญาติโยมตังหลาย จื้อของแม่พระยันตะกุลบุตรนี่นะ นี่ญาติโยมตังหลายฮู้ก่อ เปิ้นเป๋นลูกของใผ พระยัสสะกุลบุตรนี่เป๋นลูกของนางสุชาดา นี่ คนตี้เปิ้นได้ถวายใผ ถวายข้าวมัทุปายาส ข้าว 49 ก้อน แด่พระองค์สัมมาสัมพุทธเจ้าหั้นโล ญาติโยมตังหลาย พระสัมมาสัมพุทธเจ้าได้ฮับข้าว 49 ก้อนจากนางสุชาดา ก็เลยได้ไปลอยถลายคำมาโล ญาติโยมตังหลาย ตรัสฮู้ก็กิ๋นข้าว 49 ก้อนมาโล หลังจากตรัสฮู้แล้วก็เลยเป๋นฮีตฮอย ถ้าวัดใดเมืองใดบ้านใดตี้เปิ้นได้ทำก๋านสมโภชอบรมสารูปเจ้าปิมปา สำเร็จเสร็จลงเมี้ยนแล้ว โยม ก่อนตี้จะแจ้งตะวันรุ่งสางขึ้นมา เปิ้นก็จะมีคนตี้เป๋นตั๋วแทน นุ่งขาวห่มขาว ตั้งแต่เมื่อคืนไปแล้วลูก กุนข้าวเอาสาวบริสุทธิ์ บางตี้บางแห่งเอาละอ่อนก็กุนปาดโต๊ะ อุ่นวะ อุ่นวะ ฉะนั้นปันปื้นของกระดิ่มก็นี่ก็เข้าบ่ได้ กั๋วเปิ้นว่ารวมบริสุทธิ์อยู่ตังนอก จี้เอา มงกั๋น อันนั้นเขาใส่ อันนั้นเขาใส่ในประเทศ มองยินบ่ปานเขาใส่ อันนี้ลูกศิษย์ ลูกศิษย์เขาใส่ เข้าไปบางตี้ขนใส่ ขนใส่เนี่ย ญาติโยมตังหลาย เป๋นฮีตฮอยตั้งแต่หั้นเป๋นต้นมา หลังจากกุนข้าวมัทุปายาสแล้ว แม่เจ้าก็มีก๋านเลี้ยงแล้วก็ถวาย นี่ก็เป๋นตั๋วแทนนางสุชาดาผู้เนี่ย แม่กุลบุตรเนี่ยโล นะ รอฟังแต่นี่สืบไปนะ พระยัสสะกุลบุตรเกิดในตระกูลมหาเศรษฐี เป๋นลูกของพระนาง เป๋นลูกของสุจาดา นางสุจาดา ญาติโยมตังหลาย บ่ใจ้พระนางนะ เป๋นลูกของนางสุจาดา โอ้ ก็ต๋ามตี้ในเรื่องบ่ก็ต้องฮู้ลูก นางสุจาดาไปขอลูกขอเต้าย่า เอ้า ตี้ปื้นเก๊าไฮ่ ตี้ใต้ต้นหั้ง อยู่ปื้นเก๊าสี อ้าว สาธุ ข้าแด่เตวดาเปิ้นเป๋นเจ้า บัดนี้เลา อันนางนี่นะ สุจาดานะเจ้า นางมาขออธิษฐานกับลูกข้าเตวดานะเจ้า อันอยู่ปื้นเก๊าไม้ อันอยู่ฮักษามาตั้งสีเก๊านี่นะเจ้า ถ้าว่าเจ้ามีบุญแต๊ ขอเต๊อะเจ้า เจ้าขอพรอยู่สองข้อนะเตวดาเจ้า ข้อแรก ขอหื้อได้แต่งงาน มีตี้มีเกียรติตระกูลเสมอกั๋นเน่อเจ้าเน่อ โอ้ จะไปหื้อได้ขี้เหล้าขี้ยุกขี้ยาเน่อเจ้าเน่อ ข้อตี้สอง ขอหื้อเจ้าได้ลูกป้อจายเป๋นลูกคนแรกเน่อเจ้าเน่อ กำอธิษฐานนางสุจา ข้อแรก ขอหื้อได้ผัวตี้มีจาติตระกูลเสมอกั๋น บ่หื้อได้ตก บ่หื้อได้ต่ำ บ่หื้อใผได้ย่ำได้ยี เนี่ย บ่หื้อตกต่ำได้ต่ำกว่าคน ได้จ๋นกว่าใผ แน่ ญาติโยมตังหลาย จะไปหื้อได้ผัวขี้เหล้าขี้ยา ต่างๆ นานา ต่างๆ นานา ก็ได้อย่างใจ๋หมาย ได้เศรษฐีก็โลด ฐานะดีเปียงกั๋น นี่ข้อแรก ข้อตี้สอง ก็ขอหื้อมีลูกคนเก๊าเนี่ย เป๋นลูกป้อจายเน่อ ว่า ขอไปแล้วตึงสองข้อ เตวดาอันอยู่ฮักษาเก๊าไฮ่ก็ได้ยินว่า เสียงเตวดาใค่หา เสียงเตวดาใค่หัวลูก ตุ๊ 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 นางสุชาดา นางได้ขออธิษฐานกับเรา ดังนั้นในฐานะที่เราเป็นเทวดารักษา ณ ต้นไม้แห่งนี้ เราจะดลบันดาลพรทั้งสองข้อให้นางได้ดังสมใจหมาย ดังนั้นข้าจะดลบันดาล ขอให้นางได้รับพรนี้ด้วยเถิด ฟู่ เป่าเฟี้ยง ปาดเธอ เนี่ย ญาติโยม คนเฮาลังมีบุญโดดแรง คนมีบุญเปิ้นก่ำลังจะได้คนหุมกิ๋นหุมตาน ยอยกไม้ตาน เตวบุตรเตวดาก็ตึงฮับฮู้ ฮู้แม่นก่อ เนี่ย ญาติโยมตังหลาย ก็อย่างกับพระเวสสันดรของเฮาลูก ก็เป๋นคนหุมกิ๋นหุมตาน อธิษฐานเช่นเดียวกั๋น ญาติโยม บ่เต้านางสุจดาเปิ้นก็จ่างเยียะเช่นกั๋น อธิษฐานแล้วหมด เตวบุตร รุกขเตวา ฮับฮู้ ดลบันดาล กำอธิษฐานของนางตึงสองข้อได้ดังใจ๋หมาย นางก็ได้แต่งงานกับมหาเศรษฐี อันศักดิ์ดีเป๋นเตียป้อเลี้ยงเงินโล นางสุจดาอยู่ตวยกั๋นมากับป้อเลี้ยง โอ้ วันนี้จะแต่งงานกับป้อเลี้ยงอะเนาะ สวัสดีเจ้า วันนี้เจ้านะ เจ้าจะแต่งงานกับป้อเลี้ยงเป๋นมหาเศรษฐีนะเจ้า เจ้าบ้านเจ้าจองเฮาก็มาฮ่วมกิ๋นฮ่วมตาน มาฮ่วมงานแต่งงานเจ้าได้นะเจ้า มามัดมือถือขวัญกั๋นได้นะเจ้า เจ้าแจกฟรี งานแต่งงานกิ๋นฟรี ใส่ซองมาก็ตั้งใจ๋เป๋นหยังนะเจ้านะ ปาดเต้า โอ้ คนไหลลาพามา ตังขบวนขันหมากของมหาเศรษฐีก็ มง มงตึง มง มงตึง มง มงตึง มง โอ้ ก็มาเศร้า เศร้าแล้วโล มาเถิงในงานแต่งงาน โต้โต้ ฮ้องหมอขวัญมาละโล มัดมือเบี่ยง มัดมือเบี่ยงขัวขวัญอยู่ 30 คน โอ้ มัดตี๋นมัดมือกั๋นเป๋นตี้เรียบร้อย ก็ส่งเจ้าบ่าวเจ้าสาวเข้าห้องหอเนี่ย ญาติโยม บุญมี ดังจะได้เติง สมเคราะห์สมเปิง ลังจะได้เกิด คนผะเสริฐจะได้มาอยู่ครรภ์มารดาโล ต่อจากนั้นมา นางสุจาดาเกิดก๋านตั้งครรภ์ คนมีบุญเข้ามาอยู่ในต๊อง อยู่แห่งห้องสาธรณ์ ในขณะนั้น นางสุจาดาก็อุ้มต๊องจ๋นคลอดเกิดออกมา ลูกเก๊าเป๋นป้อจายได้ดังนางใจ๋หมายไว้ จุสิ่งจุอย่างจุเยี่ยง จุผะก๋าน โอ้ย โอ้ย ก็เป๋นตี้ดีอกดีใจ๋ เจ้าแม่นายแม่ โอ้ มหาเศรษฐีเป๋นเฮือนไว้สามหลัง เฮือนต๋ามฤดูกาล นี่ เหมือนกับใผ หลายจ๋ำได้ก่อเหมือนว่า ก็เหมือนกับพระเจ้าสุทโธทนะกับพระนางสิริมหามายา แป๋งไว้หื้อเจ้าชายสิทธัตถะหั้นน่ะ อันนั้นเปิ้นเป๋นเจ้า เปิ้นเป๋นนาย เปิ้นฮ้องว่าปราสาทสามฤดูกาล แต่อันนี้เป๋นมหา ฮ้องว่าบ้านสามคฤหาสน์สามฤดูกาล พระยศกุลบุตรก็อยู่มา อู้ จะกิ๋นหยังแต่ละคาบแต่ละคาบ ได้ปาดโต้กำกิ๋นกำคบอย่างดี ตึงนั้นมีข้าทาสบริวาร มีคนฮับใจ๊คอยเสิร์ฟคอยส่งคอยดูคอย ก่อนจะมีเดียวจะกิ๋น อะหยัง โอ้ ลูกน้องบริวารเน่อ จ้างจั่งฟ้อน จ้างจั่งซอ ขับคิดขับไขว่ แม่ผัวนี่เต้าไปจ้างปฏิภัตตาคาร ร้านอาหารใหญ่ๆ ปุ้น โดด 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 ได้เวลาจะตั้งข้าว โอ้ มีหมดละกำกิ๋น บรรดาอันหมู่แม่บ้าน แหม คนเยียะ คนดูแลหามมากั๋น หาบมากั๋น อันนี้อย่างนี้มันกลัวเดี๋ยวเขา อีกว่าไปดิ อันนี้ลาบป๋า ลาบป๋านี่นะ ลาบป๋าเมืองน่าน ก็จะได้ลาบป๋าเป๋นของเมืองน่าน ก็มึงก็ได้ฟังครับ ฟังในติ๊กต็อกก็ตึงว่าเนาะ ไปเอี่ยวตงเจียง กิ๋นลาบป๋า ป๋า มันมี อันนี้ตี้ไหน เมืองน่าน ป๋าเมืองน่านนะเจ้า อันนี้เนาะ อันนี้ ขนมเส้นน้ำยา นี่ก็ของเมืองแป้ แล้วอันนี้ต๋ำเต๊าพะเยาเจ้า ต๋ำเต๊าเมืองกวนเจ้า อันนี้เนาะ อันนี้น้ำพริกน้ำปู๋แจ่วฮมเจ้า ปาดโตละ อันนั้นเนาะ อันนั้นข้าวหลามเวียงชัยเจียงฮาย ลำขนาดนักเนี่ยเจ้า ข้าวหลามนาเจ้า ปาดโต มีหั้นหมด กำขบกำกิ๋น หื้อยัสสะกุลบุตรอันเป๋นลูกบ่าว ได้กิ๋นต๋ามตี้ความสุข ต๋ามตี้ความสุขความสบาย บ่หื้อได้ขาดตก บ่หื้อได้บกพร่องหยังสักอย่าง ศรัทธาบรรดาป้อแม่ปี้น้อง พระยัสสะ ยัสสะกุลบุตรอันเป๋นลูกก็อยู่อย่างดี จ๋นกาละเวลาเติงเป๋นบ่าวเข้ามา ป้อแม่ก็จัดงานแต่งงาน ญาติโยมตังหลาย แต่งกับคนตี้มีฐานะดี สมเพาะสมเปิง หื้อได้เปิงกั๋น สมกั๋นดังกิ่งทองใบหยก บ่ได้ตกกิ่งทองใบหนาด งาน ป้อฮ้องว่าเนี่ย กูบ่ได้อยู่ในฐานะเนี่ยงอก เต้า เฮ้ ขอลูกสาวอันเป๋นมางานฮ่วมกั๋นมาเนี่ย โยมตังหลาย บุญนำกรรมแต่งเด้อเจ้าว่า แหมอย่างนึ่ง บางคนก็สงสัย โอ้ นางสุชาดานี่ เป๋นว่าเปิ้นมีลูกเป๋นบ่าวละกะ ว่า ก็นั่นน่ะ ก็คนใด คนตี้ถวายข้าวพุทธเจ้านั่นล่ะลูก มีลูกจ๋นป้อเป๋นบ่าว ป้อจะได้แต่งงานแล้วนะ ญาติโยมตังหลาย จ๋นป้อมาแต่งงานในกาละยามนี้ครั้งนี้ ดูบุญนำกรรมแต่งนะ มันจะเป๋นเรื่องบังเอิญบ่ ญาติโยมตังหลาย โอ้ จ๋นเวลาผลผ่าน เข้ามาในฤดูกาลแห่งหน้าฝน ลึ่ง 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 เมีย ตัง เมีย ตัง แล้ว โต๊ะ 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 ฟ้าฮ้องฟ้าคางอะ เมื่อคืนน่ะเนาะ ยามวันน่ะ บ่ใจ้เมื่อคืนเนี่ย วันนั้นก่อนอ้อ โอ้ ก็กิ๋นข้าวแลงแล้วปุ๊บก็นอนเลย สักกำก็ได้เลย ได้จ้า พ่อน้องนาง เดี๋ยวพี่จะนอนพักผ่อนสักแป๊บนะ ว่า โอ้ หลับ กะลายามแลง ปากั๋นฟอซอ เอาลองกึ๊ดฟอเต๊อะ เปิ้นตึงบริก๋านเต็มตี้ ลูกมหาเศรษฐีนะ นั่นปุ้นก็ซอ มีหั้นหมด อันตังนี้ก็ฟ้อน เอ๊ะ ยงตึงยงยานะปุ้นก็ซอ ละ เออ ไปผ่อคนยัง คนยังใฝ่หุมได้ผ่อนะ ว่า ผ่อต๋ำผ่อ ลาต๋ำลา ยัสสะกุลบุตรหลับไปยามใดบ่ฮู้ เสียสะดุ้งตื่นมาเตียนตี้ต๋ามไว้ยังดับเต็มกระเดี่ยวโล หมู่บรรดานางรำจั้งฟ้อนต่างๆ นานา ปาดโธ่ เจ้านายหลับแล้วนะ เฮาหลับแล้วบ่ แปะ ปาดโธ่ นอนกั๋นเหี่ยวเฟ้อเหี่ยววุ่น กระดึ๊กระดึงวุ่นโธ่ วุ่นโธ่ ญาติโยมตังหลาย ในขณะนั้น ยัสสะกุลบุตรก็สะดุ้งตื่นขึ้นมา ไฟยังบ่ดับกำเตี้ย เตียนก็ยังบ่ได้ดับกำเตี้ย ก็เงียบโป่งก็งงหัวมาโต้ ใจ๋สั่นตึกๆ ปาดโธ่ กูหลับแลงวะนี่ โอ้ ใจ๋สั่นหวั่นหาย โป่งก็งงหัวขึ้นมา ปาดโธ่ หันใส่บรรดาหมู่นางรำ คนฮับใจ๊ หมู่ไพร่ตี้คอยดูแล นอนเหี่ยกระดึ๊กระดึง ปาดโธ่ เข้ากึ๊ดสังเวช สลดหดหู่ใจ๋ปุ้งกะงงหัวหยอด แข่งลงเตียงไปยืดผ่อเตื้อคนเตื้อคน ไปยืดผ่อ ตังวงนางร้องป้าเฒ่า หยังจะได้เนี่ย ไม้แหมกำผมปุสุยหุยวาย หยังปะนาเหี่ยวยุ่มย่ำไปยังเห็ดดานจี ผีกับนี่ปดเกษียณ เอ้ย กูกั๋ว สดไปแหมตางนึ่งป้าโตไปผ่อตังนางลำป้าเฒ่า มึงผอมกับผอมเมี่ยงอย่างใดนี่ ผ่อยังไม่เสียพิษไปกินเจ็บงาน ว่าไปแหมตางนึ่งป้าเฒ่า อันนี้หยังจะได้ปะนา กุนกะละมังป้าเฒ่า ว่าไปแหมตางนึ่งเลย อย่างงุนงุนอยู่หั้น เฮ้ย หนาว หนาว ผ้าห่มก็มี พระเจ้า เอาตี๋นลุ่มขึ้นมาห่ม นึกว่าผ้าห่มเป๋นตังบน ป้าโธ่ ตังบนนูนแต๊ ตังลุ่ม ละตังลุ่มช่างล่างต๋า กูหันสิ ว่า พระยัสสกุลบุตร ยัสสกุลบุตรอันเป๋นลูกของนางสุชาดาและมหาเศรษฐีก็เกิดความสลด และหดหู่หัวใจ๋ เกิดความสังเวชปริวิตกตังใน ป้าเฒ่า กูเตี้ยมันก็ยังงาม วันนี้เพียมอยากหลับไปแล้ว ยังไม่ย้อย เอ้ย เอ้ย น้ำลายย้อยเต้ยเต้ย หมอนเสี้ยงเป๋นแก่นปิ๊บหมด ว่าโตยัง มิ นั่นมันกู โอ้ย ย้อยโซะ โซะ ต๋ายแล้วว่ะ ก็เลยเกิดความปริวิตกในจิตในใจ๋ ก็เลยได้เกิดเป๋นวลีอีก ตี้ได้เกิดขึ้น ตี้ตุ๊เจ้าได้อู้ตั้งแต่เก๊านั้นลอ ญาติโยมตังหลาย ลำพึงลำพันออกบ้านพร้อมกับเกิบทองคำ กล่าวกำว่า ตี้นี่วุ่นวายหนอ ตี้นี่ขัดข้องหนอ ตี้นี่วุ่นวายหนอ ตี้นี่ขัดข้องหนอ ว่ะ ออกต่อไปกั๋งไปสุดตางอะ ว่าติ๊กติ๊ก ตี้นี่ขัดข้องหนอ ตี้นี่วุ่นวายหนอ โอ้ ว่าโดยบ่ฮู้สึกตั๋วจะนะ ว่าโดยเตียวโดยบางคนก็จะโต้ษว่าเปิ้นกั๋งอะ ตี้แต๊ก่ำกั๋ง ก็เกิดความปริวิตกหดหู่หัวใจ๋ กั๋วผีสางอย่างเดียว ได้สักอย่างเดิ็กเดินเกิ่งคืนก็มาหันเสนางลำแล้วก็จั่งฟ้อนต่างๆ นานา โอ้ ประดุจจะดั่งซากศพจะอีก กูนี่ก็ยังมาสลดหดหู่หัวใจ๋ลำนี้ ในต๋อนนี้บางคนอาจจะกึ๊ดนะ พระยัสสกุลบุตรบ่เกยออกจากบ้าน และจะได้ถึงเปรียบกับนางลำ และจั่งฟ้อนว่าเป๋นดั่งซากศพ นี่มีตี้มา และก็มีตี้ไป ตี้ตุ๊เจ้าว่าไว้ บุญนำกรรมแต่งนั่นเน่อ มีหยังบังเอิญในพระพุทธศาสนา อันนี้จะได้เอาไปเล่าในต๋อนท้าย ญาติโยมตังหลาย ในอดีตชาติของยัสสกุลบุตรแน่ ในขณะตี้ยัสสกุลบุตรเตียวไปนั้น ก็หลงตางเข้าไปเตียวตางอย่างฮู้สึกตั๋วนะ ว่ากำกำเก่านะ ตี้นี่วุ่นวายหนอ ตี้นี่ขัดข้องหนอ ตี้นี่วุ่นวายหนอ ตี้นี่ขัดข้องหนอ โสดเข้าไปเถิงป่าอิสิปตนมฤคทายวันปู้น นี่ญาติโยมตังหลาย ในขณะนั้น เมื่อโสดเข้าไปป่าอิสิปตนมฤคทายวัน ก็ใผอยู่หั้นน่ะ ตี้นั้น อิสิปตนมฤคทายวันนั้น ก็พระพุทธเจ้ากับปัญจวัคคีย์ตังห้า พระพุทธเจ้าออกมานั่งพิจารณา ว่าคืนนี้ใผจะได้ทรสพญา เป๋นอรหันตสาวกเจ้า ก็เลยออกมานั่งรอพระยัสสกุลบุตรอยู่ตี้ปื้นก็ไม้หั้น พระยัสสกุลบุตรก็ว่าไปตี้นี่ ตี้นี่วุ่นวายหนอ ตี้นี่ขัดข้องหนอ ตี้นี่วุ่นวายหนอ ตี้นี่ขัดข้องหนอ จ๋นเข้าไปในวัดพระพุทธเจ้าอะ พระพุทธเจ้าก็นั่งอยู่ปื้นก็ไม้ ได้ยินเสียงมา โอ้ ใผมาวุ่น ใผมาวาย ใผมาขัดข้อง ใผมาขัดหิงอยู่นี่ ไหน กูไปผายไปโผดล้อว่ะ ออกไปปรากฏตั๋วหั้น บอกพระยัสสะ ตี้นี่ไม่วุ่นวาย ตี้นี่ไม่ขัดข้อง นี่ญาติโยมตังหลาย อันว่าศาสดาผากฏมาหื้อหันตั๋วละโล เนี่ย ก็เลยเตสนาธรรมอันมีจื้อว่าอนุบุพพิคาถา เตสน์หื้อพญาสกลบุตรฟัง นี่คือนึ่ง ประโยชน์แห่งก๋านหื้อตาน ศีล สวรรค์ โต้ษของกาม อานิสงส์ของก๋านออกจากกาม นี่สี่อย่างเนี่ย ญาติโยมตังหลาย ย้ำแหมกำก็มียังอนุบุพพิคาถา อันมีทาน ศีล สวรรค์ โต้ษของกาม และก็อานิสงส์ของก๋านออกจากกาม พญาสกลบุตรก็ได้ฟัง โอ้ พระพุทธเจ้าเตสน์หื้อฟังได้ดวงต๋าหันธรรมหา โอ้ โต้ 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 ได้ดวงต๋าหันธรรมมาแล้วหมด ฟังพระพุทธเจ้าเต้าแจ้ง เยียะพญาสกลบุตรได้ดวงต๋าหันธรรม พระพุทธเจ้าก็เตสน์ต่อ เอาธรรมอันตี้สูงขึ้นไปแหม ก็คือหยัง อริยสัจสี่ นี่ญาติโยมตังหลาย ทุกข์ สมุทัย นิโรธ มรรค นี่ญาติโยมบรรดาป้อแม่ปี้น้อง เตสน์หื้อฟังในขณะตี้พญาสกลบุตรได้ดวงต๋าหันธรรมเกิดความแฮปปี้ อยู่หั้นอยู่แล้วปุ๊บ ปะโต้ ตังหลังบ้านปู้นโล ตังบ้านตังจองเดือดร้อนสนั่นปันปื้นโล สะดุ้งตื่นมาแม่เจ้า ลูกบ่าวมันหายนะ เต้า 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 สนั่นปันปื้น ต๋ายแล้ว บัดนี้จะได้บ้าง ลูกข้าไปตรงนี้พ้นวันนั้นนะ นางสุจาเซาะหา มีเซาะหา หมู่บรรดาคนฮับใจ๊ หมู่บริวารจ้วยกั๋นเซาะหาไปตึงสี่ทิศแล้วนะ โอ้ พระนางสุจาดาก็เลยบอกมหาเศรษฐีกับตั๋ว ยังไปเซาะหื้อเปิ้น เอาลูกหาย ข้าก็จะนี่ เอ้ย ต๋ายแล้วข้า ว่า เอ้ย ต๋ายแล้ว ลูกบ่าวไปไหนกับงูนี่ เข้าใจ๋ป้อแม่ ป้อมึงเข้าใจ๋ แล้ว เอ้ย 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 ว่า โอ้ย มหาเศรษฐีก็ไป กะตี้บ่ดลใจ๋จะได้ โอ้โห เฮาเลยเดินตางไปตางป่าอิสิปตนมฤคทายวันเวลานั้น เพราะว่าหันเสียยัง หันเสียฮอยตี๋นฮอยเกิบลูกบ่าวโล โอ้ อันนี้กูจ๋ำได้ฮอยเกิบลูกบ่าวกูนี่ ก็เลยเตียวไปต๋ามป่านะ ญาติโยม ไปเข้าไปตางป่าอิสิปตนมฤคทายวัน ก็ไปหันใส่พระพุทธเจ้านั่งอยู่หั้น แต่บ่หันลูกพระพุทธนั้น พระพุทธเจ้า เนี่ย ญาติโยมตังหลาย ก๋านเป๋นศาสดานี่มีฤทธิ์นะ พระพุทธเจ้าก็กรณีกล่าวมนต์กำบังไว้โล บ่หื้อมหาเศรษฐีได้หันลูกบ่าวเตื้อ บ่หื้อได้หันลูกบ่าวเตื้อ นี่ หื้อได้หันแต่พระพุทธเจ้า เผื่อเข้าไปหัน เผื่อมหาเศรษฐีเข้าไปหันพระพุทธเจ้าปุ๊บก็ก้มกราบนะ นี่ เกิดความก้มกราบนั่งฟังพระพุทธเจ้าก็เลยเตสน์ธรรมตี้จื้อว่า อนุบุพพิคาถาขึ้นแหมเตื้อนึ่ง นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พระเจ้าเตสน์ธรรมอนุบุพพิคาถา มหาเศรษฐีได้ฟัง มหาเศรษฐีได้ฟังก็ได้เกิดดวงต๋าหันธรรมเลยนะ พระยัสสะกุลบุตรในครั้งนั้น อยากได้หันพระพุทธเจ้า ได้ฟังพระพุทธเจ้ากล่าวธรรมเป๋นต่าวตี้สอง หลังจากตั๋วเก่าฟังไปแล้วตั้งแต่ตะคืนละ พระพุทธเจ้าก็มาลืมหื้อฟังแหมกำในเวลาเมื่อเจ๊า พระยัสสะกุลบุตรเนี่ย ยัสสะกุลบุตรก็เลยได้เป๋นยังพระอรหันต์นะ ญาติโยมตังหลาย ก็เลยเกิดเป๋นอรหันตา ได้ดวงต๋าหันธรรม นี่ เกิดเป๋นพระอรหันต์ ณ เมื่อเจ๊าก่อนงายครั้งนั้น นี่ เนี่ย พระยัสสะกุลบุตร ได้เกิด ได้มีความตรัสรู้ ติดต๋ามตวยพระพุทธเจ้า ได้ดวงต๋าหันธรรมและหมดก็เป๋นพระอรหันต์ พระพุทธเจ้าก็ดลบันดาลหื้อมหาเศรษฐีได้หันลูก แน่ เนี่ย มหาเศรษฐีได้หันลูก โอ้ ลูกบ่าวข้า เป๋นว่าอยู่นี่บ่ ว่าเปิดตู้ ตะกี้ข้าได้ฟังธรรมพระพุทธเจ้า จื้นอกจื้นใจ๋ ไป เฮาฟังแล้ว เฮาปากั๋นปิ๊กไปลูกไป ว่า ไปเร็วๆๆๆ ไป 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 ปิ๊กเถอะป้อเด้อ แม่ โอ้โห ไปแล้ว ป้อ ไปแล้ว ป้อ จะไง ปิ๊กบ้าน ปิ๊กบ้าน แบบ พระยัสสะกุลบุตรหันจาอั้นปุ๊บ ก็แลต๋ามพระพุทธเจ้านี่ พุทธเจ้าก็เลยถาม มหาเศรษฐีว่า ต๋อนนี้พระยสะได้บรรลุเป๋นอรหันต์แล้ว จะหื้อปิ๊กบ้านอยู่กา วะ ป้อก็เลยฮู้นี่ว่าลูก ปะนี่แล้วนี่ คนบ่ได้ฮู้ คนบ่หลวกโลเนาะ มีผญาปัญญาโล โอ้ ก็เลยกึ๊ดในใจ๋ เออ ในเมื่อนี่ปุ๊บก็เลยเล้าโลม เอาลูกวันนี้ต่อ ก็เลยยังว่านะ อ้าว อันนี้เมื่อจะปิ๊ก ในเมื่อเป๋นจะบวชแต๊ ไปหาแม่ พุทธเจ้าก็เลยปาพระยสะกุลบุตร บวชแบบเอหิภิกขุอุปสัมปทานะ ญาติโยมตังหลาย ก็เลยไปฟังธรรมแหมครั้งนึ่ง แหมตาวนึ่ง โดยนางเลี้ยงข้าวแม่เจ้านั้น ก็ใผเป๋นคนเลี้ยง ก็มหาเศรษฐีนะโลก ก็ถวายต๋นเป๋นอุบาสกคนแรกของโลก นี่ นางสุจาดากับภรรยา อดีตภรรยาของพระยสะกุลบุตร ก็เป๋นมหาอุบาสิกาคนแรกของโลกโด ญาติโยมตังหลาย นี่ หลังจากนั้นพระยสะกุลบุตรก็มาบวชในพระพุทธศาสนา เปื้อนของพระยสะกุลบุตร ตี้ตุ๊เจ้าได้อู้ไว้ในชั่วโมงก่อนๆ นะ ก็ได้ฮู้ข่าวหรอ ปาดโต้ จะได้เสี่ยวข้าหนีไปบวชกา แต่นั่นน่ะเนี่ย บ่าเดี่ยวนี้เขาว่ามันบวชแล้วนะ แต่ว่ามันลงเฟซอยู่นะ เมียมันโกนหัวแล้วนะ เออ เป๋นตุ๊เจ้าแล้วนะ นุ่งผ้าเหลืองแล้วนะ ว่า มีใผพ่อง ก็นึ่ง มีใผพ่อง มีวิมละ นี่ สอง สุภาหุ สาม ปุณณชิ สี่ ขวัมปติโล โอ้ อันก็ลองไปเอี่ยว ไปดีกว่า ไป ไปก็ไป ยังเป๋นพระเป๋นสงฆ์ตาละนิด นิด ก็เลยได้ฟังก๋านเตสนาธรรมครั้งนั้นกับพระพุทธเจ้า โอ้ ตึงสี่คนก็เลยยังขอบวชแฮ ดูลูกเศรษฐีตึงนั้น คนเก่งตึงนั้นนะ ญาติโยมตังหลาย บ่ใจ้ว่าเอาคนไปเลยมาบวชนะ ยุคนั้นนะ ดู ลูกเศรษฐีตึงนั้นเขามาบวช เปาะแหมสี่คนเป๋นแฮ ตึงพระยสะกุลบุตร เปื้อนของตึงยสะกุลบุตร แล้วก็เปื้อนของลูกเศรษฐีตึงสี่คนน่ะ ตี้มาบวชเนี่ย ก็ฮู้ข่าวว่าเปื้อนสี่คนไปบวช ก็เข้าไปฟังธรรมพระพุทธเจ้าแหม ก็เลยเกิดเป๋น 60 อรหันตาหั้นโลนะ ก็มีใผพ่อง ต๋อนนั้นพระอรหันตาเกิดตึง 60 ต๋นกั๋นนะ ก็มีพระยสะนึ่ง เปื้อนแหมสี่ เป๋นแฮ นี่ เปื้อนตึงหมดตึงมวล ตึงคณะแหมแฮ มาตวยหา ฟังเป๋นพระอรหันต์แหม ก็เลยเป๋นพระธรรมจาริกชุดแรกของโลก 60 ต๋นนับแต่หั้นมา นี่ โยมตังหลาย เปิ้นมีตี้มา เปิ้นมีตี้ไปล่ะ ดู ขอเต๊อะ คนแรกของในศาสนาพุทธเฮานะ บ่ใจ้ว่าคนไปเลยนะ มาบวชนะ บ่ใจ้อย่างเดียวตี้ไหน โอ้ย สมัยเดียวก็จะได้ละอ่อนมาบวชคนนึ่งนี่ อ่อนเด้อ ตี้หลวกๆ แหลมๆ มีผญาปัญญา เฮียนหนังสือมอมๆ ใค่ได้จ๋ำ ใจ้จ๋ำได้ ใจ้ว่านี่มันจะล้ำ ใค่หื้อมาอยู่กับตุ๊เจ้าลอปู๊น ส่งมาปู๊น ใจ้ห่มวิทยา ส่งมาปู๊น เทคนิค เนาะ ส่งมาปู๊น บุญญาวาส ปู๊น กัญญาณี ปู๊น อัสสัมชัญ เขา รถตู้ราคาเต้าหื้อ ก้าเต้าหื้อ ส่งได้หมด ปู๊น อย่างใดตี้จะมาส่งเข้าวัดนี่ เอามาไว้วัดนี่ ปาดโต้ ขี้มูกย่อยตุ้ย บ่พ่อง ไม่จิต๋าป้อมพับอะ เออ โต้ พ่องอยู่ถามป้อมปากปู๊นอะ อันตี้เดินมันตี้เต้นแก่นเล่นเดียว ก็ลืม ศรัทธาบรรดาแม่ปี้น้อง มันจะมาละหื้อตุ๊เจ้านี่นะ แม่นก็แม่น แต๊ก็แต๊ อ้อ อย่างกับตี้เกยเล่าไปนะ เออ โต้ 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 เนี่ย